중봉에서 칼바람 맞고, 와 이거 잘못하면 큰일 나겠구나 처음으로 생각이 들었네요. 와 체감 온도가 진짜 영하 20도 정도 되는 것 같습니다. 와 향적봉에 왔는데 향적봉에 아무도 없습니다. 안녕하세요 여러분, 마프 아빠 셰르파더입니다. 오늘은 덕유산의 멋진 설경을 보기 위해 구천동 탐방지원센터를 찾았습니다. 오늘은 곤도라를 타고 등산하지 않고요, 오수자구를 통해서 향적봉까지 가는 코스를 선택하였습니다. 등산을 하면서 멋진 설경을 보고 내려갈 때는 곤도라로 하산을 하겠습니다. 지금도 눈이 내리고 있어서 오늘 멋진 설경이 기대됩니다. 주차장에서 300m 정도 올라오시면 이렇게 차량 통제 구간이 나오고요, 이쪽 탐방로 쪽으로 향해서 가면 되겠습니다. 현재 시각 새벽 6시 구천동 탐방지원센터에서 등산을 시작합니다. 정상인 향적봉까지는 4시간 정도 시간을 잡고 등산을 할 예정이고요, 향적봉에 올라서 다시 설천봉으로 내려가서 설천봉에서 곤도라를 타고 하산을 할 예정입니다. 밤새 눈이 많이 와서 오늘 덕유산의 멋진 눈꽃과 상고대를 볼 수 있을 것 같습니다. 초반은 이렇게 편한 임도길이라서 편안하게 가고 있습니다. 어삿길과 갈라지는 구간에서 이쪽 왼쪽으로 가셔도 되는데요, 저쪽은 어두워서 저는 어삿길 쪽으로 가도록 하겠습니다. 이곳 어삿길 갈림길에서 첫 목적지인 백년사까지는 4.9km네요 주위에 아무도 없어서 좀 무섭네요. 랜턴이 없으면 하나도 안 보이고 해가지고 조금 무서워서 빨리 해가 뜨길 바라면서 가고 있습니다. 러셀까지는 아니지만 발자국 없는 길을 처음 걷는다는 것은 정말 특별한 경험인 것 같습니다. 계곡물 소리 들으면서 새벽에 눈 내리는 모습까지 보면서 이 덕유산을 오르는 이 기억을 평생 잊을 수 없을 것 같습니다. 너무 좋네요. 이제 7시 14분 정도 됐는데요, 이제 점점 해가 뜨기 시작해서 랜턴 없이도 걸을 수 있게 되었습니다. 어삿길 이후에도 이렇게 편안한 임도길이 지속됩니다. 오수자구를 갈 때까지는 등산 코스는 그렇게 어렵지 않다고 하네요. 지금까지 한 4km 정도? 지금까지 4km 정도 올라왔는데 길은 아주 편했습니다. 등산 초보이신 분들도 편히 올 수 있을 정도의 경사도 15% 이하가 계속 지속됐습니다. 15%도 아니고 한 10% 정도 됐던 것 같아요. 굉장히 편한 길로 지금까지는 왔습니다. 등산 시작 후 1시간 20분 정도 지났고요, 이제 백년사까지는 1.2km 정도 남았네요.
등산 시작 1시간 40분 정도 지났는데요, 드디어 중간 지점인 백년사에 도착하였습니다. 교통 약자를 위한 전기 셔틀버스도 이곳 백년사까지 운행을 하는데요, 동절기에는 운행이 되지 않습니다. 이곳 백년사까지는 경사도가 7%, 9% 정도로 굉장히 쉬운 길이었는데요, 약 14% 정도로 늘어나기 시작하면서 오수자굴을 지나면서 굉장히 어려워지기 시작합니다. 오수자굴 이후부터는 약 22%죠. 그럼 이어서 두 번째 목적지인 오수자굴을 향해서 가보도록 하겠습니다. 아직 오수자굴 가기도 전인데 눈이 내리고 있어서 설경이 정말 멋집니다. 중봉 쪽 그리고 향적봉 쪽 가면 얼마나 더 설경이 멋질지 오늘 정말 기대가 되네요. 등산 시작 2시간 정도 지났고요, 여전히 눈이 많이 내려서 시계 근처에도 눈이 많이 쌓였고 발자국 없는 길을 혼자 계속 걷고 있습니다. 어, 2시간 10분 정도 등산했고요, 오수자굴까지는 1.5km, 중봉까지는 2.9km 정도 남았습니다. 백년사에서 오수자굴 오는 데까지 경사도가 14% 정도 된다고 했었는데 생각보다 그렇게 어려운 길은 아니었어요. 눈이 많이 와서 약간 러셀 느낌으로 와서 조금 체력적으로 평소보다 힘든 점은 있었는데요, 그래도 어렵지 않은 길이었습니다. 세 3시간 7분 등산 끝에 오수자굴에 도착했습니다. 오수자굴. 되게 신기한 게 동굴 안에는 굉장히 따뜻합니다. 이곳 오수자굴을 지나면 바로 이렇게 높은 데크 계단이 시작되고요, 여기서 중봉까지가 상당히 까다로운 구간이 되겠습니다. 경사도가 약 22% 정도 되는 가장 험난한 구간이 될 것 같네요. 오수자굴부터는 눈도 굉장히 많이 쌓여서 거의 무슨 러셀 산행하고 있습니다. 중간중간 길이 헷갈려 가지고 저도 막 깊은 곳을 엄청 빠지고 하네요. 완전 러셀 산행입니다. 와, 엄청 깊이 빠지네.
아, 여기가 저기 아닌가? 이제 다 배터리가 나갔고요. 마치는 배터리가 없어서 꺼졌고요. 중봉까지 4시간 13분 등산했습니다. 와, 칼바람이 엄청 붑니다. 오수작을 해서 이곳 중봉까지는 거의 러셀급 산행을 했습니다. 중간중간 물이 많았는데 완전 러셀 산행이었습니다. 중봉까지 오면서 아무도 못 만났어요. 오늘 위험해서 그런지 중봉까지 등산객이 아무도 없었습니다. 제가 날아갈 정도로 칼바람이 엄청나네요. 와, 중봉에서 칼바람 맞고, 와, 이거 잘못하면 큰일 나겠구나 처음으로 생각이 들었네요. 와, 체감 온도가 진짜 영하 20도 정도 되는 것 같습니다. 뭐야 이거, 어쩐지 사람이 아무도 없더라 이거. 아니, 얼마나 추우면 순간적으로 이거 정신을 잃을 뻔할 정도로 굉장히 춥습니다.
나무에만 상고대가 맺힌 거 아니라 제 머리카락에도 상고대가 엄청 나네요. 지금 향적봉 가는 길에 아무도 없어요. 와, 이런 적은 처음이네요. 보통 향적봉까지 곤돌라 타고 오시는 분들이 이쪽 중봉까지는 오시거든요. 근데 지금 중봉에서 향적봉 가는 길에 아무도 없습니다. 오늘 역대급 추위여서, 그리고 눈보라가 많이 쳐서 이쪽 중봉으로 오실 생각을 아예 못 하시는 것 같아요. 향적봉에는 사람이 얼마나 있을지 좀 궁금하네요. 네 4시간 32분 등산 끝에 향적봉 대피소에 도착했습니다. 와, 중봉에서 향적봉 대피소까지 오는 도중에 아무도 못 만났고요, 향적봉 대피소에도 아무도 없습니다. 이런 적은 또 처음이네요. 와, 향적봉에 왔는데 오늘 향적봉에 아무도 없습니다. 태어나서 이런 적은 처음이네요. 왜 그런가 전화해봤더니 오늘 곤돌라를 운영을 안 한다고 합니다. 날씨가 너무 강풍이 많이 불어서 곤돌라 운영을 안 한다고 하네요. 원래 하산을 할 때는 곤돌라를 타고 내려가려고 했었는데 어쩔 수 없이 다시 백년산 쪽으로 걸어서 하산을 하려고 합니다. 백년사 지나서 구천동 주차장까지 또 9km를 걸어가야겠네요.
이쪽으로 오시면 중봉 안 지나서 오셨죠? 네네. 아, 중봉 쪽 칼바람 때문에 오늘 엄청 힘들었어요. 조심히 가십시오. 네, 예. 안녕히 계세요. 네, 가십시오. 네. 오수자굴 쪽이 아닌 이쪽 맞은편 하산길에는 그래도 사람들이 많이 왔다 갔다 했는지 길이 잘 나져 있네요. 향적봉에서 1시간 정도 하산해서 백년사에 다시 도착했습니다. 이제 구천동 주차장으로 가겠습니다. 백년사에서 구천동 주차장까지는 약 6.4km 정도 남았습니다. 하산길에는 이제 막 등산을 시작하는 사람들을 많이 만나네요. 제가 일찍 등산을 시작해서 그런지 등산을 할 때는 사람들을 거의 못 만나는데 하산을 할 때 등산을 시작하는 사람들을 만나기 시작합니다. 저분들은 하산하는 제가 부럽겠죠? 하산길에 물을 마시려고 하는데 가져온 생수가 다 얼어버려서 물을 마실 수가 없습니다. 다음에는 보온병에 물을 담아야겠네요. 하산할 때는 전기차가 다니는 임도길로 편하게 하산하고 있는데요, 새벽에 등산할 때는 이 길이 잘 안 보였었거든요. 그래서 어사길만 계속 따라와서 올라왔는데 이 길이 훨씬 편합니다. 눈도 많이 없고요. 어사길은 아무래도 약간 골목길처럼 돼 있어서 중간중간 미끄러운 구간이 많아요. 그래서 등산을 하실 때도 어사길보다는 이쪽 전기차가 다니는 임도길로 등산을 하시면 굉장히 편하게 등산을 하실 수 있을 것 같습니다. 거리상으로는 거의 비슷합니다. 거의 다 하산했더니 푸른 하늘이 나타나면서 바람도 하나도 안 부네요. 왠지 무주 리조트 쪽은 다시 곤돌라를 운영할지도 모르겠어요. 기다렸다가 곤돌라를 타고 왔으면 좋았을까? 이런 생각도 잠시 드네요. 와, 아침이랑 완전 딴 세상이네. 딴 세상. 차도 엄청 많고 대형 버스도 보이고 새벽이랑은 전혀 다른 모습이네요. 등산거리 20.8km 그리고 7시간 등산 끝에 구천동 탐방지원센터 주차장에 원점 회귀하였습니다. 지금까지 시청해 주셔서 감사하고요. 이 영상이 누군가에게는 큰 도움이 됐으면 좋겠습니다. 그럼 다음 산에서 또 인사드리겠습니다. 안녕히 계세요. 와, 제가 하산했더니 하늘이 이렇게나 맑아집니다. 이거 다시 곤돌라 운영할 수도 있겠는데요.